আসসালামু আলাইকুম ও আদাব, হকলরে শুভেচ্ছা জানাইয়ার বাংলা ভিউর রাইতকুর খবরর লগে আছি আমি চৌধুরী নাদিরা। পয়লা হুনিলাউক্কা শিরোনাম। সিলেটর বন্দরো ব্যাংক অফিসার মওদুদ আহমদরে জানে মারার কথা কোর্টো স্বীকার করছইন মামলার মেইন আসামি সিএনজি ড্রাইভার হাসনুরে। দেশো আখতা বাড়া আরম্ভ অইছে করোনা বেমার, গেছে একটানা 3 দিন রুজু নয়া বেমারি ধরা পড়ছইন 600-র উপরে। ঢাকাত আইয়া পৌঁছাইছে বিমান বাংলাদেশ এয়ারলাইন্সর নয়া প্লেন শতবলাকা। সিলেট গেছে কাইল বেশি আছিল নয়া করি বেমারো পড়া মানষর সংখ্যা। সিলেটো শেষ অইছে পিঠা উৎসব, উৎসবো গেছলা সিলেটর নানা বয়সর মানুষ। অতবিল হুনছইন শিরোনাম, ইবার হুনবা পুরা খবর। সিলেট শহরর বন্দরো ব্যাংক অফিসার মওদুদ আহমেদরে জানে মারার কথা কোর্টো স্বীকার করছইন সিএনজি ড্রাইভার নুমান হাসনুরে। তান ঠুসি খাইয়াও মওদুদ আহমদর দম গেছে করি কোর্টো দেওয়া স্বীকারোক্তি দিছইন ই মামলার মেইন আসামি হাসানুরে। বৃহস্পতিবার বিয়ালে সিলেটর মেট্রোপলিটন ম্যাজিস্ট্রেট কোর্টো একর বিচারক সাইফুর রহমানে হাসানুরর ই জবানবন্দি রেকর্ড করছইন। জবানবন্দিত হাসানুরে জানাইছইন, গাড়ি ভাড়া লইয়া কথা কাটাকাটির সময় ব্যাংক অফিসার মওদুদরে জুরে ঠুসি মারার লগেউ তাইন মাটিত হুতি গেছলা। অবস্থা বেজুইত দেখিয়া ডরাইয়া তাইন ভাগি গেছলা। বাদে খবর পাইছইন মওদুদ ই দুনিয়াত আর নাই। মামলার আইও মিজানুর রহমানে জানাইছইন, জবানবন্দি রেকর্ডর বাদে আসামি নুমান হাসনুরে জেলো পাঠানি অইছে। ব্যাংকার মওদুদ আহমদ মারার মামলার মেইন আসামি নুমান হাসনুর গেছে ফেব্রুয়ারির 24 তারিখ কোর্টো সারেন্ডার করছিলা। ইদিন পুলিশে 7 দিনর রিমান্ড চাওয়ার বাদে কোর্টো 4 দিনর রিমান্ড দিছইন। রিমান্ড চলার সময় 161 ধারায় মার্ডারর জবানবন্দি আর বাদে আইজ 164 ধারায় জবানবন্দি দিছইন কোর্টো। গেছে ফেব্রুয়ারি মাসর 20 তারিখ সিলেটর বন্দর কালেক্টর জামে মসজিদর সামনে সিএনজি ড্রাইভার কয়েকজনর পিটা খাইয়া দম গেছিল মওদুদ আহমেদর। তাইন অগ্রণী ব্যাংক হরিপুর গ্যাসফিল্ড শাখার ক্যাশ অফিসার আছলা। ই ঘটনার বাদে মওদুদর বড় ভাই আব্দুল ওয়াদুদে সিএনজি ড্রাইভার নুমান হাসনু সহ আরো কয়েকজনরে আসামি করিয়া কোতোয়ালি থানাত মামলা দিছলা। দেশো গেছে 3 দিন ধরি বেশি বেশি করি মানুষর শরীলো করোনা ভাইরাস ধরা পড়ার খবর মিলের। গেছে একটানা 3 দিন রুজু 600-র উপরে নয়া রুগী ধরা পড়ছইন। গেছে কাইল ই বেমারে দম গেছে ছয় জনর। এর আগর দিন মানুষ মরছিলা সাতজন। এর মাঝেও সবচেয়ে বালা খবর অইলো, দেশো ই বেমার থাকি বালা অওয়া মানুষর সংখ্যা 5 লাখ ছাড়াইয়া গেছে। শুক্রবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি বিজ্ঞপ্তি পাঠাইয়া দেশর করোনার ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি পাঠাইল বিজ্ঞপ্তি জানানি অইছে, গেছে কাইল হারা দেশে অ্যান্টিজেন টেস্ট মিলাইয়া পরীক্ষা করা অইছে 13,710টা স্যাম্পল। ই স্যাম্পল ইগুন পরীক্ষা করিয়া বেমারি মিলছে 635 জন। অখন পর্যন্ত দেশো করোনা পজিটিভ অইছইন মোট 5,49,184 জন। রুগী ধরা পড়া থাকি গেছে কাইল বেশি আছিল বেমার থাকি বালা অওয়া মানুষর সংখ্যা একটু বেশি। গেছে 24 ঘন্টায় দেশো 676 জন রুগী করোনা বেমার থাকি বালা অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো বালা অইছইন 5,01,144 জন। গেছে কাইল ই বেমারে দম যাওয়া ছয়জনরে লইয়া অচিন ই ভাইরাসে দেশো মারা গেলা হকলতায় 8441 জন। ঢাকাত আইয়া পৌঁছাইছে বিমান বাংলাদেশ এয়ারলাইন্সর নয়া প্লেন শ্বেতবলাকা। শুক্রবার বিয়াল 5:30 উষ্টার সময় ঢাকার শাহজালাল এয়ারপোর্টো আইয়া নামছে প্লেন ইকটা। এর আগে বৃহস্পতিবার কানাডার প্লেন বানানির company D Havilland থাকি ড্যাশ 8-400 মডেলর প্লেন ইকটা বাংলাদেশো রওয়ানা দিছে। নয়া ই প্লেনর নাম শ্বেতবলাকা রাখছইন প্রধানমন্ত্রী শেখ হাসিনায়। হজরত শাহজালাল ইন্টারন্যাশনাল এয়ারপোর্টো নামার বাদে প্লেন ইকটারে one Canon salute দিয়া স্বাগতম জানানি অয়। ই সময় বিমান প্রতিমন্ত্রী, বেসামরিক বিমান চলাচল কর্তৃপক্ষর চেয়ারম্যান, বিমান বাংলাদেশ এয়ারলাইন্সর এমডি সহ বড় বড় অফিসার অকল উপস্থিত আছলা। বাংলাদেশ আর কানাডা সরকারর মাঝে G2G সিস্টেমে কিনা তিনটা ড্যাশ 8 প্লেনর পয়লাটা গেছে বছর 27 ডিসেম্বর আর 2 নম্বরটা গেছে ফেব্রুয়ারি 24 তারিখ বিমান বহরো আইয়া লাগছে। বাংলাদেশ বিমান বহরর মোট প্লেনর সংখ্যা আছিল 20টা। ড্যাশ 8 প্লেন ইকটারে লইয়া সংখ্যা অইলো 21। অখন sylhetview24.com-র সৌজন্যে জানানি অর মার্চ মাসর 5 তারিখ শুক্রবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগো গেছে কাইল বেশি আছিল নয়া করি বেমারো পড়া মানুষর সংখ্যা। গেছে কাইল করোনা ধরা পড়ছে আরো 17 জনর শরীলো। আর বেমার থাকি বালা অইছইন মাত্র সাতজন। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, শুক্রবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ আছইন হকলতায় 16,366 জন। বিভাগো চাইর জেলার মাঝে মোট পজিটিভ অওয়া মানুষর মাঝে সিলেট জেলাত আছইন 9862, সুনামগঞ্জো 2553, হবিগঞ্জো 2005 আর মৌলভীবাজার জেলার 1946 জন। গেছে 24 ঘন্টায় বেমার থাকি বালা অওয়া সাতজনরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো বেমার থাকি বালা অইছইন 15,702 জন। প্রায় 3 হাপ্তা বাদে গেছে পরশু সিলেট বিভাগো একজনর জান কাড়িয়া নিছিল করোনায়। অখন পর্যন্ত বিভাগো হকলতায় মারা গেছইন 279 জন। শুক্রবার বিয়ান পর্যন্ত সিলেট বিভাগর চাইর জেলার নানান হাসপাতালো ভর্তি আছে 35 জন করোনা বেমারি। সিলেটো শেষ অইছে পিঠা উৎসব। ই উৎসব আয়োজন করছে সাংস্কৃতিক সংগঠন শ্রুতিয়ে। শুক্রবার বিয়ানে আরম্ভ অইয়া রাইত শেষ অইছে ই উৎসব। উৎসবো গেছলা সিলেটর নানা বয়সর মানুষ। সিলেট শহরর কবি নজরুল অডিটোরিয়ামর মুক্ত মঞ্চত পুরা দিনর ই উৎসব আরম্ভ অইছে। বাত্তি জ্বালাইয়া ই উৎসব উদ্বোধন করছইন সিলেটর সাংস্কৃতিক, রাজনৈতিক আর সামাজিক সংগঠনর নেতা অকলে। মঞ্চত সারাদিন গান, নাচ, আবৃত্তি করছইন সিলেটর নানা সাংস্কৃতিক সংগঠনর মাইনষে। মেলাত আছিল 20টা পিঠার দোকান, ইতা দোকানো আছিল সুন্দর সুন্দর আর মজার পিঠা। মেলার আয়োজক অকলে জানাইছইন, করোনার বিপদ কাটাইয়া মানুষ আগর লাখান দিন কাটানির চেষ্টা করা, মানুষরে সাহস দেওয়ার লাগি আর খুশি করার লাগি ইলান আয়োজন করা অইছে। অতবিল দেখছইন বাংলা ভিউ রাইতকুর খবর। লগে থাকার লাগি ধন্যবাদ।